예수 믿고 제일 손해보는 자가 누군지 아십니까? イエスを信じて一番損するものは誰だかわかりますか？ 기도 안 한 자가 제일 손해봅니다. 祈らない者が一番損をしています。 오늘 여러분이 말씀을 그냥 듣지 말고 다 하나님 언약을 잡기를 바랍니다. 今日御言葉をただ聞くのではなく、神の契約を握ることを願います。 내가 기도를 한다는 말은 하나님을 알고 나를 안다는 말이에요. 私が祈るということは、神を知り、また私を知っているということです。 내가 기도를 한다는 말은 내 인생의 주인이 누군가를 안다는 말이에요. 私が祈るということは、私の人生の主人が誰であるのかを知るということです。 내가 기도를 한다는 말은 영적인 세계를 알고 있다는 말이에요. 私が祈るということは、霊的世界を知っているということです。 세상 나라, 사단의 나라, 하나님의 나라. この世の国、そしてサタンの国、そして神の国。 그래서 기도는 안 할 수가 없는 거예요. だから祈りはしずにはいられないものです。 기도를 안 하는 자는 아무런 응답이 없어요. 祈らない者には何の答えもありません。 당연한 거 아니에요. 当然なことです。 응답이 없으니까 불신자보다 못하는 삶을 어렵게 살아갈 수 있어요. 答えがないから不信者よりもダメな生活になるかもしれません。 우리의 배경은 하나님의 나라고 하나님인데 하나님의 배경이 없어지니까 어렵게 살 수밖에 없죠. 私たちの背景は神の国であるはずなのに、その背景がなくなるので苦しくなるしかありません。 노예 포로 속국은 옛날 이야기가 아닙니다. 지금도 기도 안 하면 여러분 세상 사람에게 노예 포로 속국되는 거예요. 奴隷、捕虜、属国は昔の話ではなく、今も皆さんに祈りがないと、この世の奴隷、捕虜、属国になるわけです。 이스라엘 백성들은 맨날 일만 하고 먹는 거 새끼 먹고 그냥 사는 거예요. イスラエルの民はいつも常に働いて、やっと食べて生きるだけでした。 로마에 속국 당하면서 예배는 보지만 하나님 일을 못 하는 거예요. 属国の中、礼拝はしていたかもしれませんが、神の働きはできません。 여러 가지 시험을 만나거든 기쁘게 여기라. 왜 어떻게 기쁘게 여깁니까? 기도할 수 있으니까 기쁜 거예요. あらゆる試みにあった時に喜びなさいと言われたのは、祈ることができるからです。 항상 기뻐하라. 어떻게 기뻐합니까? 기도 응답이 올 거니까 기뻐하라 이 말이에요. いつも喜びなさい。それは祈りの答えが約束されているからです。 쉬지 말고 기도하라. 하나님이 늘 응답하실 거니까 기도하라 그 말이에요. 絶えず祈りなさい。それは主が常に答えられるから祈りなさいということです。 여러분의 삶의 유일성의 삶은 딴 거 아닙니다. 나의 삶의 유일성은 기도예요. 私の生活の唯一性は祈りです。 그 이해가 됩니까? 理解されるでしょう 내 か？ 삶에 해야 할 유일성의 답은 기도밖에 없다 이 말이에요. 私の暮らしでしなければいけない唯一の答えは祈りしかないわけです。 여러분이 말씀을 듣고 단어를 들으면요, 내가 이 단어 삶 속에 이걸 내가 가지고 가야 되는 거예요. 皆さんが御言葉を聞いて、それを自分の暮らしに持っていかなければいけません。 에레미야 33장 너는 내게 부르짖으라. 네가 알지 못하는 은밀한 일을 내게 보이려 그랬어요. エレミヤ33章には、私を呼べ、あなたが知らない大きなことを私がなすと言われます。 여러분에게 은밀한 일을 하나님이 행하시기를 원하는데 내가 기도를 안 하면 없어요. 皆さんが知らない大きなことを神はなさろうとしているのに、私が祈らないんであれば、そのようなことがないわけです。 기도할 때 성령의 역사할 거 아닙니까? 祈るときに聖霊が働かれる。 그래서 성령을 소멸치 말라고 말이에요. だから聖霊を消してはならないと言われます。 말씀 듣고 끝나는 건 그 말씀 소멸시키는 거예요. 御言葉を聞いて終わることが聖霊を消すことです。 이 말씀이 성실해야 되니까 이 말씀이 나에게 이루어져야 되니까 기도 안 하면 안 이루어진다 이 말이에요. その御言葉が私に成就されなければいけないので、祈りでなければ成就されないわけです。 이 렘드 이 아들이 말씀을 알고 언약을 알고 이 기도만 할 줄 알면은요, 이 아들은 그냥 되는 거예요. 本当にレムナンたちが御言葉を知り、契約を知って、祈ることさえできれば、本当にこの子たちは成り立つはずです。 공부는 불신자들이 하는 걸 여러분이 따라가야 돼요. もちろん、勉強も不信者たちがやっているくらいついていかなければいけません。 공부 못해도 성공할 수 있다. 하나님이 역사하면 성공할 수 있어요. でも勉強ができない。でも神が働かれれば成功することもできます。 과연 그 믿음이 하나님이 역사하는 믿음이냐 그게 중요한 거예요. 重要なのが神が働くことができるほどの信仰を持っているのかです。 여러분이 세상 사람 친구들이 하는 공부를 따라갈 수 있는 실력은 기본은 갖춰야 된다. もちろん皆さんが世の人々についていく基本的な実力はなければいけません。 아이들은 불신자는 훨씬 앞서가는데 나는 못 따라가면서 예수는 그리스도 그거는 굉장히 생각해봐야 할 일이에요. 不信者たちに全くついていけないのにイエスはキリスト。それは少し考えてみる必要はあるでしょ 이 렘넌트 시간표는 공부할 시간표야. う。レムナントの時刻表は勉強する時刻表です。 여러분은 대통령 될 수가 없어.
皆さんは大統領になることは 지금 できません。 국무총리가 되면 안 돼. 今、総理になることもできま 돈 せん。 벌어 성공할 수가 없어. 今、お金を稼いだり成功することも 그럼 でき 그런 ません。 시간표잖아요. 今、そういう時刻表 이 です。 아이들의 시간표는 뭐예요? 今、子供たちの時刻表は何でしょうか？ 공부하는 시간표예요. 勉強の中にいる時刻表です。 성령의 기도하면서 공부하라 이 말이에요. 祈りながら聖霊の中で勉強するわけです。 말씀 듣고 공부하라 이 말이에요. 御言葉を聞いて勉強するわけです。 그러니까 영적 서밋으로 올라갈 수 있도록 시간표를 볼 수 있으면 되는 거예요. なので、霊的サミットに登っていく時刻表であることを見れればいいのです。 여러분이 눈에 보이는 것도 잘 봐야 되겠지만은 눈에 안 보이는 반대편 것도 잘 봐야 돼요. もちろん目に見えるものも正しく見なければいけませんが、目に見えないものも正しく見なければいけません。 우리가 위드 임마누엘 완니스 메시지 많이 듣죠? with インマヌエルワンネスのメッセージをたくさん聞いています。 그거 어떻게 할 겁니까? どのようにしますか？ 단어가 아니거든요. 単語ではありません。 여러분이 기도하면서 위드가 돼야 돼요. 皆さんが祈りの中で with を味わわなければいけません。 기도하면서 임마누엘이 되는 거예요. 祈りの中でインマヌエルを味わわなければいけません。 기도하면서 완니스가 될 거 아니에요. 祈りながらワンネスになるわけです。 기도 안 하면 아무것도 안 되는 겁니다. 祈らなければ何も成り立ちません。 기도하면서 여러분 임마누엘 완니스를 볼 수 있으면요. 눈에 세상 보이는 것부터 볼 수 있지만 그 반대편의 것이 보인다 이 말이에요. 祈りながら皆さんが with インマヌエルを味わうことによって目に見えるものだけではなく目に見えないものまで皆さん見ることができるようになりま 요셉이 す。 노예 감옥에 가잖아요. ヨセフが奴隷として牢屋に入りま 그게 す。 현실이에요. それは現実で 그게 す。 사실이거든요. またそれが事実で 그럼 す。 하나님이 나와 함께 한다 그랬잖아요. しかしそこで神が私と共にいると言います。 뭐 하면서요? 何をしながらでしょう？ 기도하면서 하나님은 나와 함께하고 원리스를 이루어져 가니까 뭐가 보입니까? 반대편에 하나님이 역사하고자 하는 애굽과 세계복음화 보인다 이 말이에요. 祈りながら神が共におられることを味わっているヨセフに目に見えないエジプトの福音化というものが見えてくるわけです。 다니엘이 사자굴 속에 들어갔잖아요. ダニエルが獅子の穴に入っていき 그게 ます。 현실이에요. それが現実です。 여러분에게 이런 문제 옵니다. 皆さんにもそのような問題はやってき 내가 ます。 어려움을 당할 때가 온다 이 말이에요. 苦しみに遭う時も来ます。 그건 사실이요. 현실이라. それが事実であり現実です。 그 속에 위드 임마누엘 완니스가 돼야 되는 거예요. その中で with インマヌエルワンネスを味わわなければいけません。 기도하면서 祈りながらです。 그래야 사자굴 속에서 나오는 하나님의 하시원인 계획을 볼 수 있다 이 そ 말이에요. うしてこそ獅子の穴の中でも神がなさろうとしている計画を見ることができるわけです。 그래서 복음이 모든 것이라고 정말로 고백하는 사람은 기도가 모든 것이다라고 답이 나오는 거예요. なので本当に福音が全てだと告白できる人は祈りが全てだという答えが出てくるはずです。 기도는 여러분의 일, 여러분의 사업, 여러분의 가정, 여러분의 공부, 내 질병 모든 것에 여러분이 관계 있는 거예요. 祈りは私の暮らし、家庭、私の職業全てに関係を持っています。 전도 세계복음은 주님이 부활하시고 우리에게 직접 말씀한 거예요. 伝道世界福音化は主が復活されてから私たちに言われたもので 그 す。 전에 뭐합니까? 말씀 붙들고 기도하라 이 そ 말이에요. の先に御言葉を握って祈りなさいと言われま 기도를 した。 가르치는 거예요, 주님은. 主は祈りを教えられました。 교회 와서 기도 안 하면 말짝 도루묵이요. 教会に来て祈らなければ何もなりません。 교인들이 응답이 없는 거예요. だから多くの生徒に答えがないのです。 기도해도 자기 동기 가지고 기도하거든요. 祈ったとしても自分の動機で祈っています。 종교인들 기도하고 똑같은 거예요. 宗教人たちの祈りと同じです。 기도하는데 응답이 없어. だから祈っていても答えがない。 오늘 여러분이 본문을 통해서 하나님이 어떤 기도를 드리신가를 여러분이 살펴볼 필요가 있어요. 今日本文を通して神はどのような祈りを聞かれるのかを見つけなければいけません。 스펄전은 이렇게 이야기했어요. スパルジョン牧師はこのように言われます。 기도하지 않고 성공하면은 기도하지 않은 그것 때문에 망한다 그랬어요. 祈らずに成功した者は祈っていないことによって滅びると言います。 마틴 루터는 이렇게 이야기했어요. マルティン・ルターはこのように言いました。 나는 오늘도 바쁘다. 私は今日も忙しい。 바쁘기 때문에 기도하기 위해서 1시간 빨리 일어나서 기도하겠다 그랬어요. 忙しいからこそ今日も早く起きて祈ると言います。 변명하면 안 돼요. 言い訳をしてはいけません。 시간이 없다. 時間がない。 변명은 하나님의 단어가 아니요. 言い訳は神のものではありません。 칼빈은 이렇게 이야기했습니다. カルバンはこのように言いました。 기도는 하나님이 심어놓은 예수님이 심어놓은 복음의 본문을 파낸다 그랬어요. 祈りは主がまかれた宝物を掘り出すことであると言います。 그 기도 안에 다 있다 그 말이 예수 안에. 祈りの中にキリストの中に全てがあるということで 그래서 す。 찾아내는 거예요. それを見つけ出すことであります。 땅에 파묻혀 있단 말은 보화가 땅에 파묻혀 있단 말은 예수님 안에 다
다 감춰져 있다 이 말이. 畑に隠されている宝というのは、キリストの中に全てがあるということです。 따라하면 합시다. 미안합니다. 따라하면 합시다. 私について言ってください。 나는 私は 기도하면은 祈れば 승리한다. 勝利する。 업그레이드 하세요. アップグレードしてください。 동경 인만의 교인 되지 말고 기도하는 교인 되세요. ただの東京インマヌエル教会の信徒になるのではなく、祈る信徒になってください。 응답 와야 돼요. 答えが来なければいけません。 하나님이 응답 주신다고 약속했잖아요. 神は約束をされています。 여러분을 통해서 하나님이 일을 하시는 거예요. 皆さんを通して神が働かれると約束しています。 천사가 하나님 일을 하는 게 아니에요. 主の御使いがそれをするのではありません。 하나님께 여러분이 은혜를 주시고 정근을 주셔서 그 힘 가지고 하나님 일을 여러분이 하시는 거예요. 皆さんに主が恵みを与え、また証拠、証を与えられ、それをもって皆さんが主の働きに用い 여러분이 られるわけです。 주인공이라니까요. 皆さんが主人公であります。 일본 복음화 누구 합니까? 여러분이 하시는 거예요. 日本の福音化は皆さんがするわけです。 내가 한다 이 말이에요. 私がするわけです。 여러분 없으면 하나님 일을 할 수가 없어요. 皆さんがいないと神ができないわけです。 나를 믿는 자는 나의 하는 일을 그도 할 것이요 그랬잖아요. 私を信じる者は私がしていることをするようになる。 나를 믿는 자 私を信じる者 그거보다 큰 일도 할 것이라 は 그랬어요. それよりも大きなことができると言われます。 그래서 하나님의 방법은 사람이요. なので神の方法は人であります。 한 사람 한 사람이 중요한 거예요. 一人一人が重要であるわけ 지금은 です。 여러분이 중요한 거예요. 今この時代皆さんが重要で 이 す。 아는 미래에 중요하고 子供たちも未来に重要であっ 이 て、 아들만 모아서 교회 해보세요. 교회 한 달 만에 문 닫아 버리는데. 子供たちだけいたらもう教会は閉めるしかあります。閉じるしかありません。 스미마생 미안해요. 사실이라 이 말이에요. まあそれが事実です。 여러분은 지금 하는 교회를 할 수가 없어요. 일을. 今子供たちは教会の働きはできません。 내가 집사람 되고 싶다. 건사람 되 장로 되. 그건 꿈이고 미래에 될 거니까 지금은 못 하는 거예요. 私が執事になりたい、長老になりたい、それは未来にできることです。 초창기 때 렘넌트 대회 할 때 초창기 한국에서 여기에요. 우리 여기 와서 예배 렘넌트들이 많이 왔어요. 한국에서 왔다고. まあ初期の頃、韓国の方で多くのレムナンたちがまあ日本に訪れました。 그때 렘넌트 막 이렇게 그래서 내가 그런 이야기 했어요. 私はその時このようなことを言いました。 당신들은 미래의 렘넌트야. あなた方は未来のレムナントだ。 지금은 렘넌트 여기 앉은 사람이 렘넌트야. 今レムナントはここに座っている人々がレムナントだ。 찬물을 끼얹은지 모르겠어요. まあそれにこう水をかけたのかもしれませんが、 미래가 얘들이 준비를 해야 된다 이 말이에요. 未来の準備をしていかなければいけません。 여러분은 彼らは 발판이에요. 皆さんはその土台でありま 이 す。 아이들은 여러분이 발판을 세워놓은 곳에 올라가는 거예요. 皆さんが作り上げた土台の上に、また子供たちが登り上がるわけです。 그러면 내 기도를 어떤 기도를 해야 되느냐 이 말이에요. では私の祈りはどのような祈りをしなければいけないのか。 우리 임마누엘 기도 좀 하십시다. インマヌエル教会の皆さんがまず祈らなければいけません。 여러분의 산제사의 기도가 있어야 돼요. 皆さんに生きた生贄のような祈りがなければいけま 밥 せん。 세끼 먹듯이 여러분이 밥 먹으면서 기도하지 말고 삶 속에 여러분의 정시 기도가 있어야 되는 거예요. ご飯を食べる前にする祈りではなく、皆さんの暮らしの中に帝国の祈りがなければいけません。 하나님의 나라는 말에 있지 않습니다. 능력이 있는 겁니다. 神の国は言葉ではなく力にあると言われます。 능력이 있어야 되는 その 거예요. 力がなければいけません。 믿음은 능력인 거예요. 信仰は力であります。 그 능력이 가지고 교회 일을 하고 하나님 일을 하는 その 거예요. 力をいただいて、神の働き、教会の働きをしていくわけ 자, です。 오늘 병들어 히스기야가 죽게 됐습니다. 今日病気になって死ぬことになったヒゼキヤ王です。 왕인데 병들었어요. 王でありながら病気です。 문제는 왕도 오고 거지도 다 오는 겁니다. 問題は王にも来て、古事記にも来ます。 그죠? 큰 문제, 작은 문제 다 오는 겁니다. 大きな問題、小さな問題、誰にでも来ます。 오히려 왕인데요. 엄청난 큰 문제가 온 거예요. 王であったヒゼキヤ王にはものすごい大きな問題が来ます。 죽음이란 건 인간이 당하는 가장 큰 문제라 이 말이에요. 死というのは人間が受けることができる一番大きな問題です。 돈을 잃어버리면 조금 잃는 거예요. お金を失うということは小さなことです。 명예를 잃으면 좀 많이 잃는 거예요. 名誉を失うということは少し大きなことです。 여러분 생명 잃으면 다 잃는 거예요. でも死ぬということは全てを失うことです。 까불면 안 되는 거예요. だから皆さんがふざけてはいけません。 그저께인가 전화 왔어요. 오늘 목사님. ある牧師から一昨日連絡が来ました。 모이면 못 오겠습니다. 왜 우리 갑자기 심근경색증이 온 거예요. なんか牧師の集まりがあったんですが、いきなり何か病気が来て、そこの集まりに来ることができませんと連絡が来ました。 자기하고 갑자기 온 거예요, 그냥. いきなりその病気が来たわけです。 그것도 다행이지. 갑자기 오니까 사람들이 알고 병원에 가서 수술 받고
오늘 퇴원했다고 문자 왔더라. 心筋梗塞ですか来たので、病院に行ってすぐ手術をして、今日退院しましたという連絡が来ました。 병들면 가지고 있는 거 소용없어요. 病気があれば持っていたものも必要ありません。 건강도 하나님이 지켜주셔야 되는 거예요. 健康も神が守らなければいけません。 자, 병들었습니다. 今、ヒゼキヤは病気です。 이 말은 여러분에게 큰 문제가 왔다 이 말이에요. これは皆さんにも大きな問題が来たということです。 죽을 병 같은 이 큰 문제가 찾아온다 이 말이에요. 死ぬ病気というほど大きな問題がやってくるわけです。 자, 하나님이 이사야 선지자를 통해서 너가 히스기야에게 찾아가 가지고 너는 집을 정리하고 유언해라고 말씀했어요. 神がイザヤ預言者に、あなたは今からヒゼキヤ王に行って、あなたの家を整理しなさいと伝えなさいと言われます。 영적으로 육신적으로 가망이 없어요. 霊的に肉体的にも全く望みがない状 왜? 況です。 하나님이 죽겠다 그러는 なぜなら神がもう死ぬと言われたから 하나님이 です。 너 죽는다 하면 죽는 거 아니에요. 神があなたは死ぬと言われたので死ぬしかありません。 그러니까 어떻게 가망이 없는 거예요. だから 이게. もう望みがないわけです。 왜 이런 말씀을 히스기야를 통해서 우리에게 주시는가? なぜこのような御言葉を神はヒゼキヤを通して私たちに与えられるのでしょ 여러분 うか。 집에서 묵상하면서 여기에서 말씀 못 들은 걸 많은 걸 깨달으셔야 돼요. 皆さんが家に帰って黙想しながら今日聞けなかった多くの恵みを悟らなければいけ 자, ません。 히스기야에게 하나님 벌 주시는 겁니까? ヒゼキヤ王に罰を与えているのでしょうか。 자, 지금까지 히스기야가 살아온 삶이 어때요? 今までじゃあヒゼキヤ王はどのような暮らしを生きてきましたか。 종교 개혁했어요. 宗教改革をしました。 정치도 개혁했습니다. 政治も改革しました。 이스라엘이 아수르를 섬기고 조공도 바쳤어요. イスラエルはアッシリアに仕えていました。 하나님을 섬기는 민족이 왕이 자기보다 강한 나라에게 조공바치면서 봐달라고 섬겼다 이 말이에요. 神を仕えて生きていくべきイスラエルの民が、しかし強い国であったアッシリアにお金や穀物を捧げながら仕えていたわけです。 히스기야가 임금이 되자 끊어버렸어요. しかしヒゼキヤが王になった瞬間、それを断ります。 하나님을 섬기는 우리가 왜 우상성전 너희들에게 종을 바치고 아양떠냐 안 하겠다 그랬어요. 神を信じている私たちがなぜアッシリアであるあなたたちを使えなければいけないのかと。 우상 다 없애버렸어요. そしてイスラエルにあったすべての偶像を壊します。 히스기야 앞에 있는 왕들이 우상을 많이 만들어냈는데 히스기야가 산당, 주상, 아세라, 모세 뱀 달린 거 그것까지 다 없애버렸어요. ヒゼキヤ王の前の王たちが作り上げたいろいろな偶像、そして聖堂の蛇を使えていたんですが、その蛇までも壊しました。 다윗 성전을 수리했어요. そしてダビデの神殿を修理します。 그리고요 레위 지파들을 모았어요. そしてレビ部族たちを集めます。 복음을 개혁하는 겁니다. 福音を改革するわけです。 이렇게 살아온 게 히스기야 そのよ 임금이에요. うに生きてきた人がヒゼキヤ王でした。 자, 억울할 수 있잖아요. 悔しいかもしれません。 40대 임금 됐어요. 40代になって王になりました。 하나님의 나라 일을 하려고 이렇게까지 예서 왔어. 神の働きのためにこれくらいまで尽くしてきた。 그런데 한참 일하려고 하는데요. 하나님이 너는 죽을 것이라고 그래. しかしこれからやってみようと思うときに神があなたは死ぬというわけです。 여러분 어떻게 하시겠어요? 皆さんだったらどうしますか。 교인들이 조금 일해놓고 뭐 내가 하나님의 충성 봉사했다 뭐 주로 어려움이 오면 그런 이야기 하죠. 信徒たちも少し何かをしたのに、神の前で忠実でありました。そういう人もいるかもしれません。 아, 내가 하나님 일을 했는데 왜 이런 것이 오느냐. 이거. 私が神の働きをしたのになぜ私はこうなったんですか。 내가 잘 믿었는데 교회 섬겼는데 왜 어려움이 오느냐 이 말이에요. 私はよく信じたのになぜこういう苦しみが来たんですかとか。 그건 복음이 아니죠. それは福音ではありません。 여러분 복음이라는 걸 잘 깨달으셔야 돼요. 福音というものを正しく悟らなければいけません。 히스기야가 어떻게 합니까? ヒゼキヤ王はどのようにしますか。 죽음 앞에 히스기야가 어떻게 하냐 이 말이에요. 死の前でヒゼキヤ王はどのようにしますか。 문제가 오고 큰 어려움이 왔을 때 어떻게 하냐 이 말이에요. 問題、苦しみの前でヒゼキヤ王はどのようにしましたか。 오늘 3절에 그랬죠? 今日3節にこう言います。 낯을 벽으로 향했다 2 그랬어요. 節にヒゼキヤは顔を壁に向け、 이 체질이 돼야 돼. このようなまず体質にならなければいけません。 왕인데 의사 부를 수 있잖아요. 王であるならまず医者を呼ぶこともできるはずです。 좋은 약 구해올 수 있잖아요. 良い薬を求めることもできたはずです。 한번 치유해보라고 말할 수 また 있잖아요. この病気を治すために全てのことができたはずです。 딱 끊어버려요. でもその全てを断ち切ります。 벽을 향했으면 낯을. そして顔を壁に向け主に祈って、 뭡니까? 何でしょうか。 오직 그리스도요. ただキリストです。 오직 하나님이에요. ただ神であるわけです。 그래서 하나님을 향하여 여호와여 구하오니 그랬어요. そのように神に向かって、ああ、主よ、どうか思い出してください。 여러분 어려움이 올 때
사람에게 전화하지 말고 찾아가지 마세요. 皆さんが苦しい時に人に電話したり、人に助けを求めないでください 안 。 도와줍니다. 助けてくれません。 도와줘도 뭐 적당하지 계속 할 수가 없어요. 助けてくれたところで適当であります。 우리 교회가 힘들고 어려울 때 남들과 도와달라고 소리할 필요 없어요. この教会が苦しい時も他人に助けてと言う必要もありません。 하나님이 아시는 거예요. 神がご存知です。 여러분이 어려움이 올 때 하나님께서 우리에게 어떤 삶을 살기를 원하는 걸 오늘 찾으라 이 말이에요. 私たちに苦しみが来た時に、神は私たちの暮らしに何を願われているのかをまず見つけてください。 이렇게 살아온 히스기야에게 병이 왔는데 히스기야는 딱 하나님만 바라보았어요. このように生きてきたヒゼキヤ王に病気が来た時に、ヒゼキヤ王は神だけを見上げます。 하나님께 집중. 神に集中したわけです。 응답이 있는 곳에 집중. 答えがあるところに集中したわけです。 내가 살 수 있는 곳에 집중. 私が生きることができるところに集中したわけです。 분산시키면 안 돼요. 分散させてはいけません。 나를 살릴 수 있는 길이 있어요. 거기에 그냥 올인해버려야 돼. 私を生かすことができる道があるなら、そこにオールインしなければいけません。 그러면서 3절에 심히 통곡하더라고요. そして3節にヒゼキヤ王は大声で泣いたと書いてあります。 통곡도요. 세상적인 통곡이 있어요. 涙も予的な涙があります。 뭐 실패했다. 何かに失敗したとか、 병들었다. 病気になった 내가 とか、 망했다. 滅びたとか、 내가 뭐 어떤 억울하다. 何か悔しいことがあったとか、 통곡할 수 있죠. そういう涙もあるでしょう。 그건 세상적인 それは 통곡이에요. 予的な涙です。 여기 히스기야가 심히 통곡하더라는 말은 하나님 나라의 통곡이에요. このヒゼキヤ王の涙は神の国のための涙です。 40대 때 이제 한참 하나님이 일을 하려고 그러는데 죽음이 왔다 이 말이에요. 今40代になって、やっと神の働きがまともにできるという時刻表で病気になったわけです。 억울해서 죽음이 억울해서 통곡하는 게 아니에요. 死ぬことが悔しくて泣いてるわけではありません。 이제 내가 한참 하나님 나라 일을 할 수 있고 복음 운동할 수 있고 세계복음 할 수 있는데 이걸 하지 못한 것의 안타까움에 통곡이라 이 말이에요. やっと神の働きがまともにできる、福音運動がまともにできる時刻表になったのに、それができなくなったことに泣いたわけです。 직분자들이 이런 직분자들이 나와야 돼. このような職分を持った人たちが出てこなければいけません。 정직자가 이런 정직자가 나와야 돼. このような住職者たちが出てこなければいけません。 내 남은 생에 복음을 위해서 그리스도를 위해서 하나님 나라를 위해서 세계복음을 위해서 내가 정말로 살아가야 되겠습니다. 이런 통곡할 수 있는 기도가 나와야 돼. 私の残りの人生、本当にキリストのために、神の国のために、世界福音化のために生きていかなければいけませんという、このような涙がある住職者が出てこなければいけません。 요새 여기 교회 아니다 절로 가면 저도 또 직분 줘요. この頃は、この教会にいて、嫌だったら他の教会に行ったら、そこでもまた職分を与えます。 안 줄 거 필요 없지 뭐 저 주는 거예요. 職分を与えない牧師はいないでしょう。与え 저 ま 또 す。 또 안 되면 저 또 옮기면 거기서 또 받을 수 でも、 있어. そこでもまたうまくいかない他の教会に行ったら、そこでもまた職分を受けます。 맨날 이사 다닐 수 있잖아요. 毎日引っ越しています。 그 사람은 영적은 죽은 거예요. 霊的に死んでいる人です。 그 사람은 이런 통곡할 수가 없는 거예요. そういう人には、こういう涙があるはずがあります。 중직자는 정말로 하나님 나라의 일에 대해서 통곡할 줄 알아요. 住職者は本当に神の国の働きに対して涙がなければいけません。 죽음이 억울한 거예요. 이 억울한 게 아니에요. 死ぬことが悔しいわけではありません。 하나님 나라의 일을 하지 못한 것에 대한 억울함이라 神の国の働きができないことに対する悔しさです。 심히 통곡했다. 大声で泣いた。 멋있는 왕이에요. 本当にかっこいい王です。 뭐 히스기야 왕은 멋있는 임금이거든요. ヒゼキヤ王は本当に素晴らしい王でした。 삶도 멋있고 기도도 멋있어. 暮らしもそうであったように、祈りも素晴らしかった。 살려달라, 고쳐달라, 뭐 돈 달라, 뭐 달라 그런 기도 아니에요. 直してください、生かしてください。そういう祈りではありません。 우리는 살려달라 기도할 수 있잖아요. 私たちは生かしてくださいと祈ることできるでしょ 병들고 어려움이 왔을 う。 때 病気があるときに苦しいときに、 구해달라 할 수 있잖아요. 助けてくださいと祈れるでしょう。 근데 히스기야는 그 기도를 안 で 해요. もヒゼキヤ王はそんな祈りをしません。 하나님 나라의 일을 못한 것에 대해서 안타까움이 神の国の働きができないことに対する悔しさです。 하나님의 마음을 움직이는 기도가 오늘 제목입니다. 今日のタイトルが神の心を動かす祈りです。 여러분, 하나님은 한 번 말씀하면 변치 않는다 그랬어요. 神は、神の御言葉は絶対に変わらないと言われま 하나님 す。 한 번 말씀하면 그대로 성취시키는 거예요. 神が言われた通りに成就すると言われます。 그런데 오늘 기도하는 거 봐. 히스기야 기도는 어떻게 됩니까? しかし今日のヒゼキヤ王の祈りを見てください。 하나님의 마음을 움직였어요. 神の心を動かします。 여러분, 하나님은 여러분이 기도할 때
얼마든지 움직일 수 있습니다. 神は皆さんが祈るときにいつでも動くことができる。 하나님의 마음은 복음의 마음이에요. 神の心は福音の心です。 하나님의 마음은 사람 살리는 거예요. 神の心は人を生かす心です。 하나님의 마음은 세상 살리는 神 거예요. の心はこの世を生かすことです。 하나님의 마음은 사람들을 치유하는 거예요. 神の心は人々を癒す心です。 하나님의 마음은 그런 마음이라 이 神の 말이에요. 御心はそのような心です。 여기에 맞는 기도를 히스기야가 한 거예요. そこにあった祈りがヒゼキヤ王の祈りだったわけで 어떻게 す。 기도합니까? どのように祈りますか？ 3절에 3節に見ると、 내가 진실과 전심으로 주 앞에 행하며 그랬어. 내가 왕인데 정치를 잘했습니다. 그런 거 아니에요. 私が王として政治を正しくしましたではあり 내가 ません。 뭐 헌금을 많이 했습니다. 이런 기도 아니에요. 何か献金をたくさんしましたでもありません。 내가 주님 앞에 진실과 전심으로 하나님 나라에 예대해서 이렇게 살아왔습니다. 主の前で真実と全く心を持って神の前で歩んできました。 행했다는 거 하나님 앞에. 神の前にそのように歩いたというこ 아니 とです。 죽을 사람이 기도하는데 하나님 앞에 내가 진실과 전심으로 행했습니다. 그래. もう死ぬ人が私は神の御前で真実で行ってきました。 또 뭐라 그래요? また何と言いますか？ 주께서 보시기에 선하게 행한 것을 기억하옵소서. あなたの御目にかなうことを行ってきたことを思い出してください。 주님, 내가 하나님 앞에 선하게 행한 것을 하나님이 기억하옵소서. 私が主の目にかなうことを行ってきたことを忘れないでください。 달라, 도와달라, 구해달라, 뭐 해달라 이런 게 아니에요. 내가 선하게 살아왔는데 주님을 위해서 하나님 나라를 위해서 그걸 기억해달라고. これをください、あれをくださいではなく、主の目にかなって生きてきたことを忘れないでください。 참 이 기도는 이 구걸하는 기도가 아니에요. 本当に物乞いをするような祈りではない、あり 저는 ません。 여러분이 기도할 때 구걸하는 기도가 안 나오기를 원합니다. 私は皆さんの祈りが物乞いのような祈りにならないことを願い、 많은 사람들이 구걸하는 기도예요. 多くの人がそのような祈りをしています。 어쩌면 거지 같은 기도를 하는 거예요. ある意味、小じのような祈りをしているわけです。 희생하는 그런 기도 아니에요. ヒゼキヤ王はそういう祈りではありません。 당당하게 堂々と 살아온 거 生きてきた内容を 주님께서 보시고 主がそれを見てください。 그걸 そ 기억하옵소서. してそれを思い出してください。 하나님 나라의 일, 神の国のこと、 하나님 망대를 세우는 일, 神の櫓を立て上げる、 사단의 망대를 부서뜨리는 일, サタンの櫓を崩すこと、 복음운동, 福音運動、 생명운동 한 거, 命の運動を尽くしてきたこと、 망대 세운 걸 そ 기억해달라는 の 거예요. 櫓を立て上げたことを思い出してください。 여러분이나 저나 이런 기도 할 줄 알아야 돼. 皆さんも私もこのような祈りができなければいけません。 뭐 해주시면은 하겠다. 이제 이런 기도 그만하고 こうしてくれたら私がこうします。もうそのような祈りはやめてください。 지금부터 여러분이 이런 삶을 살아가야 돼. 今から皆さんがこのような暮らしを生きていかなければいけません。 내가 선하게 살아간 걸 기억하소서. 私が目にかなう生き方をしてきまし 하나님 た。 나라를 위해서 복음을 위해서 살아왔습니다. 神の国のために福音のために生きてきました。 하나님 그거 기억해 주옵소서. 主よどうか思い出してください。 여러분 평상시 삶이 중요합니다. だから日頃の生活が重要です。 평상시 삶. 日頃の暮らしがです。 하루하루 삶, 일주일 삶 여러분이 하나님 나라 속에서 사시길 바랍니다. 一日一日の暮らしを皆さん神の国の中で暮らしていくことを願います。 하나님은 보시는 겁니다. 神は見ておられます。 365일 보시는 겁니다. 365日見ておられます。 하나님의 눈길은 히스기야에 있는 겁니다. 神の視線は常にヒゼキヤにありました。 하나님의 눈길은 복음이 있는 거예요. 神の視線はまた福音にありました。 복음이 통해야 돼. 福音が通じなければいけませ 하나님하고 ん。 언약이 통해야 돼. 神と契約が通じなければいけ 하나님과 ません。 계획이 통해야 돼. 神と計画が通じなければいけ 하나님과 ません。 말씀이 통해야 돼요. 神と御言葉が通じなければいけません。 우리를 하나님께 구원시켜줘서 하나님 일을 하게끔 하셨잖아요. 神は私たちを救われ、神の働きに用いられると言われました。 하나님의 대사요. だから神の大使だと言われま 여러분이 す。 하나님의 사신이에요. 皆さんが神の使いです。 여러분이 작은 예수예요. 皆さんが小さなイエスです。 하나님은 우리를 신처럼 작은 신처럼 만들어서 神は私たちを神のようにすると言われました。 하나님께서 내가 너희를 신이라 하겠다 그랬잖아요. 私はあなた方を神のようにすると。 우리를 신처럼 만들었어요. 私たちを神のようにされると言われました。 하나님 나라의 일을 하는 신처럼 만들었다. 神の国の働きを成し遂げていく神のように用いられる。 가, 지, 큰 대문자 아니고 소문자, 가는 신으로 만들었다 이 말이에요. 私たちを神ではなく神のように作られると約束されました。 하나님은 눈길이 있습니다. 神もそのような視線を持っています。 사실 때 너무 여러분 삶이 24시가 정말로 복음과 하나님의 말씀과 계획 속에서 흐름 속에 살아가셔야 돼요. なので皆さんの24時の生活が本当に神の福音、御言葉、祈り、計画の中で生きていかなければいけません。 나를 떠나세요. 私から離れてください。
아말렉에서 떠나세요. アマレクから離れてください。 세상 아말렉 떠나세요. この世のアマレクから皆さん離れてください。 성공 아말렉에서 떠나세요. 成功というアマレクからまず離れてください。 늘 24시간 나에게 찾아오는 거예요. 24時、私に向かってくる者たちです。 여러분의 살 수 있는 장소를 바꾸세요. 皆さんが暮らしていく場所を変えてください。 주 안에 하나님 나라 속에서 主の中で神の御国にあって、 이렇게 기도하는 겁니다. この世に祈るわけです。 기도 응답은 공짜가 아닙니다. 祈りの答えはただではありません。 기도 응답은 심은 대로 거두는 겁니다. 祈りの答えは蒔いたものを刈り取るようになっています。 심으세요. 蒔いてください。 콩 심은 데 콩 나고 팥 심은 데 팥 납니다. 豆をまけば豆を刈り取ることができます。 안 심어놓고 달라고 그러면 어떻게 합니까? 何も蒔いていないのにくださいで与えられるわけがありません。 심어놓고 이야기해야죠. 蒔いてから何かを言ってください。 교인들 아무것도 안 심어놓습니다. 生徒たちも何も蒔きません。 심어놓고 기도하세요. 蒔いてから祈ってください。 당연한 걸 심으세요. 当然なものを蒔いてください。 그죠? 하나님이 원하는 건 복음 운동입니다. 神が願われるものは福音運動だけです。 여러분의 동기를 없애지 말고 바꾸세요. 皆さんの動機を変えるんじゃな皆さんの動機をなくすんじゃなくて変えてください。 나의 동기 하나님 동기로 동기를 바꾸면 돼요. 私の動機を神の動機に変えるわけです。 당연한 거 복음 운동 하시면 돼요. 当然な福音運動をすればいいんです。 왜 돈 벌어요? なぜ稼ぎますか？ 복음 운동하기 위해서. 福音運動のために。 왜 성공해야 돼요? なぜ成功しなければいけない 복음 のでしょ 운동 う？ 위해서. 福音運動のため 왜 に。 돈 벌어야 돼요? なぜ稼ぐのでしょう 하나님 か？ 나라를 위해서. 神の国のために。 그게 당연한 そ 거예요. れが当然なことです。 필요한 걸 하세요. 必然的なことをしてください。 내 필요한 게 아니에요. 하나님이 필요한 걸 하시라. 私に必要なことではなく、神に必要なことをしてください。 노아는 하나님 방주 만들어 그랬어요. ノアに神は箱舟を作りなさいと言わ 시키면 れました。 교회 살리라고 말이에요. 簡単に言うと教会を建てなさいという 방주가 ことです。 교회 아니에요. 箱舟が教会です。 그리스도 복음이잖아요. キリストの福音です。 노아야 방주 만들어라 이 말이에요. ノアよ箱舟を作りなさい。 당연한 일을 한 거예요. 当然なことをしました。 재산 있는 거 다 했어요. 나무 사가지고 배 만드는 거예요. すべての財産を用いて木を買って船を作ります。 필요한 거예요. それが必要なことでした、その時代。 많이 좀 넓어지기를 바랍니다. 여러분 생각들이. 皆さんの考えがどんどん広くなっていくことを願います。 다 우물 안에 있는 깨구리처럼 되지 말고 좀 넓어지기를 바랍니다. 井戸の中に閉じこもっているカエルのようになるんじゃなくて、大きくなっていくことを願います。 노아야 방주 만들어라. ノアよ箱舟を作りなさい。 내가 필요한 이 시대에 필요한 거다. この時代、私に必要なものを作りなさい。 기생 라합에게는 정탐꾼 숨기라 그랬어요. 遊女ラハブには偵察兵を隠してと言われます。 생명을 걸고 필요한 걸 하는 거예요. 命をかけてその時必要なことをしたわけです。 교회도요 적당히 할 수 있습니다. 教会でも適当にもできます。 안 하면 좀 그렇고 하기도 그렇고 적당히 흘러가도록 할 수 있어요. 봉사. しないのもそうであって、もちろんするのもこうであるので、適当に見ながらすることができるでしょう。 기생 라합은 생명 걸고 헌신해요. 遊女ラハブは命をかけて献身しました。 여리고성 함락하는데 쓰임 받는 거예요. エリコ城を崩す働きに用いられます。 성경은요, 여러분 그냥 쭉 읽어가지 말고 여러분이 묵상하라는 이유는 많은 걸 설교 시간에 얻지 못한 걸 여러분이 얻을 수가 있기 때문에 그래요. 皆さんが家でまた聖書を黙想するのは説教の時に聞けなかった、また悟れなかった部分をまた得ることができるからです。 다니엘은 뜻을 정했잖아요. ダニエルは心を定めます。 그게 하나님 필요한 거예요. そこが神が必要なものであったからです。 우상제물 안 먹겠다 이 말이에요. 偶像の捧げ物を食べない。 왜 우상제물 때문에 우리가 망한 거 아니냐? 이 なぜなら 말이에요. その偶像ゆえに私たちが滅んだから。 나는 안 먹겠다는 거예요. 私は食べない。 바벨론 속에서 バビロンという中でです。 뜻을 정한 거예요. 心を定めました。 여러분 우리 교회가 당연한 걸 해야 돼요. 私たちの教会が当然なことをしなければいけません。 당연한 거 복음운동, 当然なこと、福音運動、 필요한 거 우리 렘넌트 살 이런 거 다 필요한 거거든. 必要なものを、レムナントを生かすこと。 어제 차를 타고 오는데 목사님 뒤에 탔어요. 제 차에. 何日か前に私が車で移動するときにある牧師が私の車に乗っていました。 자기들 교회 이번 렘넌트 대회 본대 아이들 데리고 간다는 거예요. 自分たちの教会の子供たちを連れて、私が今回韓国にレモン大会に行くと。 어떻게 그렇게 경비 많이 드는데 가냐 물어봤어요. 経費もたくさんかかるはずなのに、
どうやって行くんですかと聞きました。 장로님들에게 돈 10만 원씩 다 내려 그랬대. 長老たちに10万円ずつ出しなさいと言ったそうです。 배짱도 좋다 그랬어요. 本当にいい度胸だと言いまし 장로님 た。 보고 돈 10만 원씩 다 내세요 그랬대. 長老たちにみんな10万円ずつ出しなさい。 아이들 교통비 가야 되고 子供たちの交通費も必要だ 가서 し、 또 자야 되니까 あとそこで眠らなければいけない。 장로님들이 돈 10만 원씩 다 내세요. だから長老たちがみんな10万円ずつ出しなさい。 그걸 내니까 몇십만 원 되는 거예요. それを集めたら何十万円になったそうです。 그럼 그거 가지고 아이들 램드 대 가는 거예요. それで子供たちが一緒にレモン大会に行くことになったそうです。 필요한 일을 했구나. 本当に必要なことをしたんだと思いま 당연한 した。 걸 했구나. 当然なことをしたんだと。 그러면서 갈 때 저보고 이런 이야기 하더라고요. で、その人と別れるときにその人がこのようなことを言ってました。 목사님 대구 오시면 제가 한턱 쏘겠어요. 쏘겠습니다. 牧師テグであったら私が美味しいものをおごりますと。 아, 내가 대접하겠다 그랬어요. で、私がおごりますと言いました。 예. 좀 넓히세요. 皆さんは少し考えを広げてください。 여러분이 넓히는 만큼 여러분은 세계를 보게 되는 거예요. 皆さんが広くなればなるほど世界を見ることができるようになります。 하나님은 여러분의 가슴 속에 2, 3, 7, 5천 종족을 심어놨어요. 神は皆さんの心の中に2、3、7、5千種族を与えられました。 세계복음을 안에 담아놓았어요. 世界福音化を皆さんに与えられました。 이걸 못 보면요. 여러분 기도를 어떻게 할 겁니까? それを見れないんであれば何を祈るんですか？ 아니 무슨 기도합니까? どのような内容を祈ってますか？ 당연한 걸 못 보고 필요한 거 절대적인 걸 못 보면 무슨 기도하겠냐. 이 말. 当然なもの、必然で絶対的なものを見れないんであれば何を祈るのでしょうか？ 절대적인 거 기도해야 돼요. 絶対的な祈りをしなければいけません。 여러분 전도 선교는 선택하는 게 아니고 이건 필수예요. 伝道、宣教は選択ではなく必修です。 군대에 가서 명령에 불복종하면은 영창 가야 돼요. 軍に行ってその命令を拒むと牢屋に入ってしまいま 그렇죠? す。刑務所に 지금도 하나님 말씀에 명령에 순종하지 않으면 영창 가야 돼. 今も神の命令に従わないとそのようになってしまいます。 생각이 아니고 말이 아니에요. 考えや言葉ではありません。 똑똑한 게 아니에요. 賢いのでもありません。 하나님 말씀은 하나님 나라는 능력이 있는 거예요. 神の御言葉、神の国は力にあります。 그게 나의 기도 24시가 돼야 돼. それが私の祈り24時にならなければいけません。 정말로 당연 필요 절대적인 거. 当然、必然、絶対的なもの。 그걸 히스기야가 그렇게 살아오고 그런 기도를 했다는 거라. そのようにヒゼキヤ王が生きてきて、そのような祈りをしたということで 주님 す。 저를 보십시오. 神様、私を見てください。 병든 건 이야기 안 해요. 病気に関しては言いません。 내가 지금까지 이렇게 살아왔습니다. 今までこのように生きてきました。 주님이 보시고 아시겠죠? 主がそれを知っているでしょう。 선하게 행한 걸 기억하시옵소서. 主の目にかなって行ってきたことを忘れないでください。 주 앞에 전심으로 행했습니다. 主の前に全く心を持って歩みました。 하나님은요, 히스기야 기도를 딱 듣고요. 어떻게 하겠습니까? 神がそのヒゼキヤ王の祈りを聞いてどうされるでしょうか？ 할 말이 없는 거예요. 神の立場でも言うことがないわけです。 죽이기로 작정했거든요. 殺すことに決めていました。 그건 왜 그런지 하나님의 계획이 있겠죠. なぜそうだったのかわかりません。神の計画があったでしょ 히스기야는 기도로 하나님 앞에 교통했어요. う。でも、ヒゼキヤ王は祈りで神と疎通しました。 이 기도가 하나님의 마음을 움직인 거예요. この祈りが神の心を動かしました。 여러분의 집안이 망할 집안이 있다면은 이런 하나님과 소통이 되어야 돼요. もし崩れるような家庭があるんであれば、皆さんはまず神とこのような疎通がなければいけません。 내가 병들어 죽을 사람 같으면은 그렇게 하나님이 예정해 놓았더라면은 여러분의 기도가 하나님과 소통이 돼야 돼. もし病気で人生が終わるような人がいるんであれば、まず神とこのような疎通が起こらなければいけま 지금 せん。 이런 걸 우리에게 보여주는 거예요. このような部分を今私たちに見せられている。 너는 내게 부르짖으라. 네가 알지 못하는 은밀한 일을 내게 보이리라 그랬어. あなたは私を呼べ。あなたが知らない大きなことを私がなす。 남들이 없는 거, 은밀한 거. 他の人が知らない。あなたが知らない。 남들이 체험하지 못한 거. 他の人が体験できなかった。 비밀한 거. 驚くべきこと。 내가 너에게 보여주겠다. それを見せると言われます。 기도는 무조건 응답와요. 祈りは必ず答えられます。 자, 히스기야가 이사야가 히스기야에게 너는 죽을 것이다 하고 이제 돌아가서 성으로 이제 가다가 하나님의 말씀이 이사야에게 들려왔어. イザヤがヒゼキヤ王にあなたは死ぬということを宣言して家に帰っている途中、また神の御声が聞こえてきました。 하나님이 뜻을 돌이켜버렸어. 神の御心が変わったわけです。 여러분 가정에 이런 역사 일어나길 바랍니다. 皆さんの家庭にそのような働きが起こる。 여러분 사업에 이런 일이 일어나길 皆さん 바랍니다. の事業にもこのような働きが起こることを願います。 여러분의 질병에 이런 일이 일어나길 바랍니다. 皆さんの病にもこのようなことが起こることを願います。 뜻을 돌이켜버렸어요. 神の御心を変えます。
죽는다는 뜻을 바꿔버렸어요. 死ぬという神の御心が変わります。 5절에 내가 내 기도를 들었고 5節に神が言われます。あなたの祈りを聞いた。 하나님도 듣습니다. 神も聞かれます。 인격적인 분이에요. 人格的な方です。 하나님은 여러분의 기도를 다 듣습니다. 神は皆さんの祈りをすべて聞かれ、 네 기도를 들었다 이 말이에요. あなたの祈りを聞いた。 여러분 기도 듣습니다. 皆さんの祈りも聞いておられる。 네 눈물을 보았노라 그랬어요. あなたの涙を見たと言われる。 히스기야 눈물을 보았다 이 말이에요. ヒゼキヤ王の涙を見たと言われます。 왕의 눈물을 본 거요. 王であるヒゼキヤの涙を見た。 다른 사람의 눈물하고 달라요. 他の人の涙とは違いました。 하나님은 보고 계시는 神 거예요. は見ておられました。 5절에 내가 너를 낫게 하리니 私はあなたを癒す。 치유요. 癒しです。 내가 너를 낫게 하리니 私があなたを癒す。 3일 만에 성전에 올라가겠고 3日目に主の宮に登るようになる。 예배 보는 것만큼 귀한 게 없어요. 礼拝ほど重要で貴重なものはありません。 병 낫고 하나님께서 뭐냐? 네가 예배하러 내가 가게 해주겠다 이 말이에요. 神はあなたの病気が治って主の宮で礼拝できるようになるだろうと言われ 다음 ます。 주 좀 말씀하려고 하려고 뭐 생각 중이에요. 来週にも続けて伝えようと思ってます。 여러분 인생의 예배가 최고예요. 皆さんの人生において礼拝が最高です。 병 낫고 치유하고 하나님 너 예배 보러 가라 이 말이에요. 病気が治ったヒゼキヤ王に礼拝に向かいなさいと言われます。 예배에 다 끝내버려야 돼. 礼拝で全てを終えなければいけません。 오늘 희세가 예배하면 기도하면서 다 끝내버려요. 今日ヒゼキヤ王が祈りとそして礼拝で全てを終えます。 6절에 내가 내 나를 15년 뭐냐? 더 할 것이라 그랬어. 6節にあなたの寿命にもう15年を加えると言われます。 생명은 하나님 손에 달린 거예요. 命は神の手にあるものです。 여러분 뭐 병 걸려 뭐 의사가 뭐 당신 얼마 못 살겠습니다. 그건 의사의 이야기고 医者があなたはもう数ヶ月しか生きれません。それは医者の話であって、 죽으면 가고 안 죽으면 뭐 그건 하나님 손에 달린 거예요. 死ぬなら行って死ななければ生きる。それはもう神の手にあることです。 죽음을 앞두고 있는 사람에게 곧 살 것입니다. 뭐 하나님이 병 고쳐줄 겁니다. 그런 이야기할 필요 없어요. もちろん死を前にしている人に神が必ず治すでしょう。そういう話をする必要はありません。 예수도 안 믿는 사람인데 イエスも信じていない人なのに、 죽는 건 하나님 손에 있다. 死ぬことは神の手にある。 내일 죽을 수 있고 오늘 살 수도 明 있다. 日死ぬこともあれば生きる可能性もある。 중요한 당신이 오늘 구원받는 게 제일 중요하다. 重要なのはあなたが救われることが一番重要。 당신이 예수 믿고 하나님 자녀 되는 게 제일 あ 중요하다. なたがイエスを信じて神の子供になることが重要だ。 하나님 자녀 먼저 되라. 神の子供になることが先だ。 죽으면 천국 가는 거고 そして死ねば天国に行く。 하나님께서 살리시면 계속 사는 거고 神があなたを生かすならあなたは続けて生きる。 히스기야는 살아야 할 이유가 있는 사람이에요. ヒゼキヤ王は生きるべき理由があった人でした。 여러분 우리 인생 뭐 80, 90, 요즘 뭐 100세 사는데 오래 사는 게 중요한 건 아니에요. 人生80、90、100歳生きると思いますが、長く生きることが重要ではありません。 살아야 할 이유가 있어야 돼. 生きるべき理由がなければいけません。 회사 나가서 일하고 월급 받고 뭐 이렇게 먹고 회사 가고 또 자고 회사 가고 미안합니다. 돼지하고 다를 바가 없어요. 会社に行って働いてお金もらって食べてそれを繰り返す人生申し訳ありませんが豚と変わりがないと思います。 돼지 뭐 주는 거 먹고 꿀꿀 하고 좋은 음식 주고 뭐 비 안고 지붕 있고 뭐 새끼 놓고 그건 돼지 인생이에요. 美味しいものを食べて子供を産んで家で暮らしながら食べるそれは豚のような生活と変わりません。 우리는 그런 인생이 아니에요. 私たちはそういう人生ではありません。 우리는 하나님의 나라의 일을 할 사람이에요. 私たちは神の国の働きをするべき者たちです。 살아야 할 이유가 있어야 돼. 生きるべき理由がなければいけません。 그 이유를 그걸 히스기야가 그렇게 살아온 거예요. ヒゼキヤ王がそのように生きてきたわけです。 저도 하나님 앞에 감사한 건 좀 저는 덤으로 살고 있다 이렇게 생각하고 있어요. 私も、神に感謝していますが、おまけのように生きていると考えています。 나 기리기리 할 때 하나님께서 살려주시고 ギリギリのように見えて神がまた生かしてください。 감사하면서 덤으로 살고 있다 생각하고 있어요. 感謝で、そのように生きていると私は思っています。 여러분도 어떻게 얼마까지 살린지 우리는 다 몰라요. 皆さんもどれくらい生きることができるかわからないです。 역사의식이 있어야 돼. 私たちには歴史意識がなければいけません。 지금이
무슨 때인가 이 말이에요. 今がどのような時なのか。 일본에 살고 있는데 일본이 지금 어떤 역사의식이 있어야 돼. 今、日本で皆さんが人生を送っていますが、歴史意識を持たなければいけません。 많은 사람들이 귀신 선거가 있잖아요. 多くの人が悪霊に仕えています。 도라페체라고. 石の前にひれ伏し。 아니 왜 도라페체를 합니까? なぜ石の前でひれ伏すのでしょうか。 짐승 앞에 회체를 합니까? なぜ獣の前でひれ伏すのでしょうか。 나무 앞에 회체를 합니까? なぜ木の前でひれ伏すの 그 でしょうか。 웃기는 일 아니에요? それ面白くないでしょうか。 왜 쪽제비 앞에 빕니까? なぜイタチの前で拝んでいるのでしょうか。 하나님 모르니까요. 인간들이 하나님이 만드신 창조의 피조물에게 절을 하고 짐승들에게 절을 하는 거예요. 神を知らないので神が作られた被造物に人間が拝むわけです。 내가 후지산 가니 후지산 보고 막 이렇게 막 빌더라고요. 私も富士山に行ったことがありますが、富士山に向かっても拝んでいました。 왜 후지산에게 비냐? なぜ富士山に拝んでいるのか。 후지산을 만드신 분이 있다. 富士山を作られた方がいる。 아사쿠사 절에 가니까요. 금붕어가 큰 것들이 많아요. 浅草に行ったら大きな鯉がいました。 금붕어 보고 또 막 また 빌더라고요. その鯉に向かっても何か拝んでます。 왜 이 꼭 짐승은 고기는 삶아 먹고 해쳐 먹어야지. いや、魚は食べるものであるのに、 그게 저라지 만드신 분이 있다. 이 そこに拝むんじゃなくて、それを作られた方がいるじゃないか。 이 눈이 안 열리는 거예요. その目が開かれないわけ 이게 です。 영적인 눈이거든요. 霊的な目である。 아, 하나님 살아 계시구나. あ、神がおられるんだ。 해와 달과 별을 볼 때 하나님이 살아 계심을 볼 수 있는 눈이 안 열린다 이 말이. 太陽や月、星を見るときに、あ、神が生きておられるんだというものを見ることができる目が開かれないわ 이건 けです。 자기가 볼 수 없어요. それは自分で開くことができます。 하나님의 생명을 얻어야 하나님을 볼 수 있는 거예요. 神が命を与えられてこそ神を見ることができます。 그러니까 아무리 똑똑하고 많이 배운 사람도 하나님을 볼 수가 없는 거예요. いくら賢くてたくさん学んだ人も神を見ることはできます。 눈은 우리 몸에 달린 눈이 있지만은 目は私たちの顔にある目があります。 육안도 있죠. 肉的な目もあります。 중령은 영안이에요. 重要なのは霊の目です。 영적으로 보는 거예요. 霊的なものを見ることがで 아, きる目。 별을 보면서 별을 창조하신 하나님, 星を見ながらも星を作られた神。 그게 영안이에요. それが霊の目で 해를 す。 보면서 해를 창조하신 하나님, 太陽を見ながらも太陽を作られた神を見 그게 ること。 영안이라 이 そ 말이에요. れが霊的な目です。 여러분, 소명의식이 있어야 돼요. また皆さんに証明意識がなければいけません。 역사식을 보면 소명, 이때 무엇을 해야 되느냐 이 말이에요. 歴史意識を持てば、じゃあこのような時に私は何をすべきなのか。 아니 내일 모레 죽을 사람이 막 돈 벌고 먹고 살려 소명의식은 그게 아니에요. 明日、明後日死ぬ人が食べるためにあがく必要はありません。 내일 証明とは 죽고 違いま 10년 す 후, 50년 후에 죽더라도 내가 지금 뭘 해야 되느냐 이 말이에요. 明日死ぬことがあっても、50年後に死ぬことがあっても、今何をしなければいけないのか。 사명의식이 있어야 돼요. そして使命意識がなければいけません。 누가 해야 하냐. 誰がするべきなのか。 결국은 나에게 와야 돼. 結局それが私に来なければいけません。 여러분에게 와야 돼요. 말씀이. 御言葉が私に来なければいけません。 교회 오지 말고 저 사람이 오면 안 돼요. 여러분에게 와야 돼요. 말씀이. あの人ではなく、私に来なければいけません。 저 사람이 좀 들으면 좋겠다. 아니요. 여러분이 들으셔야 돼요. あの人がこの御言葉を聞くべきなのに違います。皆さんが聞かなければいけません。 말씀이 로고스가 레마로 내게 와야 되는 거예요. ロゴスという神の御言葉がレマ、私の御言葉にならなければいけません。 그래서 최악 속에요. 최고의 응답이 들어있어요. なので最悪の中に最高の答えが入っています。 낙심할 필요는 없어요. 落胆する必要がありません。 영적 서밋으로 올라가세요. 霊的サミットに登ってください。 내게 맞는 말씀 찾지 말고 하나님이 원하는 말씀 잡으세요. 私に合う御言葉ではなく、神が願われる言葉を握ってください。 말씀 듣고 갈등 옵니까? 御言葉を聞いて葛藤が生じますか？ 갈등 뛰어넘으라 이 その 말이에요. 葛藤を乗り越えるんです。 왜 갈등 속에 헤매고 있냐 이 な 말이에요. ぜ葛藤の中でさまよっているのか。 그래서 당신이 안 큰다 이 말이에요. だから大きくなれない。 늘 그 모양으로 살 수밖에 없다 이 い 말이에요. つもその姿で生きるしかないわけです。 갈등은 좋은 거예요. 葛藤はいいことです。 하나님 나라를 축복시켜 주는 거예요. 神が私を祝福されることで 우리는 す。 갈등 속에서 그 염려, 근심 속에서 우리는 커가는 거예요. 私たちは葛藤や心配、悩みの中で育っていくわけです。 여러분 감사할 것도 있고 皆さんが感謝するべきものも、 불평한 것도 있어요. もちろん不平する部分もあるでしょう。 오히려 불평하고 원망할 게 더 많아요. むしろ不平することが多いでしょう。 우리는 원망, 불평을 안 합니다. でも不平や不満を言いません。 감사를 선택하는 거예요. 感謝を選択します。 갈등도 뛰어넘어 버리면 되는 거예요. 葛藤もそれを乗り越えればいいんです。 하나님의 음성을 봐야 될 거 아니에요. 神の御声を聞かなければいけません。 어떤 상황 속에서 기도의 줄을 잡으면 돼요. どんな状況の中でも祈りの綱を握ってください。 기도의 줄을 놓치면 끝나는 거예요. 祈りの綱を逃してしまうと終わってしまいます。 결론입니다. 結論です。
기도가 하나님의 마음을 바꿔놓은 게 아니에요. 祈りが神の御心を変えたわけではありません。 기도의 내용이 하나님의 마음을 바꾼 거예요. 祈りの内容が神の心を動かしました。 기도 안 하는 사람이 종교가 어디에 다 종교는 기도 す 있습니다. べての宗教には祈りがあります。 다 기도합니다. すべての人が祈っていると言いま 그러나 す。 내용이 달라요. しかし内容が違います。 기도의 내용이 마음을 바꿔놓는 거예요. 祈りの内容が神の心を動かします。 자, 오늘 하나님의 메시지 언약이 뭡니까? 今日神からの契約は何でしょうか。 내 마음을 움직이는 하나님의 마음을 움직이는 기도하라 이 말이에요. 神の心を動かすことができる祈りをしなさいということ 더 で 좀 す。 쉽게 말하면 もっと簡単に言うと、 평상시에 하나님 앞에 점수를 많이 따놓으라 이 말이에요. 日頃神の前で多くの点数を取ってくださいとい 어떻게 うこ 보면 とです。 율법이 좀 들어갈 수도 있어요. まあ、立法的な話になるかもしれませ 그럼 ん。 이런 복음을 해석하면 돼요. 福音的に解釈してください。 평상시에 선한 일을 많이 해놓으라 이 말이에요. 日頃神の目にかなったことをするわけで 그리고 す。 기도하면 하라 이 말이에요. そして祈るわけです。 듣고 역사한 건 하나님 손에 있으니까. それをその祈りに働かれるのは主の手にあるので。 자, 우리 말씀 복음 운동 지금 한 30년 가고 흘러가고 있어요. 福音運動をこの日本で続けて30年以上経っています。 여러분도 여기 복음 들은 사람이 30년 듣고 있어요. またこの中にも2、30年持続して福音の中にいる人もいます。 여러분이 신앙이 침체할 수도 있어요. 皆さんの信仰が止まるかもしれません。 무딜 수도 있어요. また遅くなるかもしれません。 하나님 음성을 소멸시킬 수도 있어요. 神の御声を消しているかもしれません。 일본의 삶 속에서 日本という暮らしの中で 먹고 살아야 되니까. 食べて生きていかなければいけないので。 다니엘 같은 삶을 사세요. しかしダニエルのような暮らしを生き 요셉 てくだ 같은 さい。 삶을 살아라. 그 ヨセフのような暮らしをしてください。 부족하도 다윗 같은 그런 자존심을 가지고 살아라. 이 足り 말이에요. なくてもダビデのようなプライドを持って生きてください。 하나님이 여러분을 쓰십니다. 神は皆さんを用いられるはずです。 가정과 여러분이 인생에 쓰임 받기를 주의 이름으로 皆 축복합니다. さんの人生、家庭が用いられることを主の皆で祝福します。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 하나님이 마음을 움직이고 바꾸셨습니다. 神がご自分の御心を動かしました。 우리의 삶이 짧은 인생에 정말 당연한 것, 필요한 것, 절대적인 것을 향하여 우리가 살고 기도하게 하옵소서. 私たちの暮らしが当然、必然、絶対的なことに向かって私たちが歩んでいくことができるようにしてください。 우리의 기도 내용이 하나님의 마음을 시원하게 만들 수 있는 기도가 되게 하옵소서. 私たちの祈りの内容が神の心に安らぎを与えることができる祈りとなるように祝福してください。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.